గాయ్స్, మా అమ్మ నేను తోటకి వెళ్తున్నాం. తోటలో చికెన్ చేసుకొని తినడానికి వెళ్తున్నాం. లేదు ಅಲ್ಲಿನ ಸ್ವಲ್ಪ ಆ ಕಡೆ ఏం రాజా చేయి మీద చేసుకో జిడ్డు పోతుంది నీరు వస్తుందిరా పను నీళ్ళ కడిగిండేదంట నువ్వు ఏమన్నా చెప్పిన మాట ఇస్తే డాక్టర్ చదువుతుంది ఆ బిడ్డ చెప్పిందంట చెవులో పూ పెడతాను నీకు సో గాయ్స్, ఇది రాగి బాలు. ఏమి నీళ్ళు వాళ్ళే ఎత్తుకోమనింది. పిండేసి అంటే ఉప్పు కరిగి కలబెట్టి ఉప్పు పైన ఉంది కలిపెట్టిన అంటే పిండి ఏంటి చాలా తిక్ అయిపోతుంది, మళ్ళీ సంగటి గట్టి అయిపోతుంది. చిన్న పిల్లలు అమ్మ చేతమ్మ సంగటి చూసుకో నువ్వు మళ్ళీ గట్టి నేను ఆ పక్క లాస్ట్లో ఉంది అది ఇట్లా తీసుకోవాలి సంగటి ఇంకా ఉంది ఇంకా ఉంది ఈ పక్క తీసుకో కలుకో రాజురాజు అది పిండి వద్దా వద్దు నీళ్ళు అద్దుకోమ్మయ్యా చేతమ్మ నీళ్ళు అద్దుకో బిర్యానీ చేస్తా. గాయ్స్, చికెన్ అక్కడ కుక్ అవుతుంది. ఆనియన్స్ కట్ చేసింది అయింది. కుకుంబర్ లాస్ట్లో కట్ చేద్దాం. ఇది మా అక్క, ఇది మా ఆంటీ, ఇది మా అంకల్, ఇది మా కజిన్. ఆడు షూట్ చేస్తాడు కూడా మా కజిన్నే, నేను చూపెట్టుకోవద్దు. ఇది మా మ్యాంగోస్. లైఫ్ లో ఫస్ట్ టైం వేసుకోవాలా కదా వేసుకుంటాం రా.
చెరువులో అన్న రా ఆంటీ నో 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 దిస్ నో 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 కొను కొడు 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 ಬೇಡ ಬೇಡ